আসসালামু আলাইকুম। সুপ্রিয় দর্শক, হকলরে শুভেচ্ছা জানাইয়ার বাংলা ভিউর রাইতকুর খবরো। লগে আছি আমি নোমান রশিদ। প্রথমে হুনিলউকা লতিফ ট্রাভেলসর সৌজন্যে খবরর শিরোনাম। সিলেটর করোনা টিকা দেওয়ার লাগি সবর আগর কাতারো আছইন রাজনৈতিক অকল। বুধবার শহরর দুই সেন্টারো টিকা মারছইন তুড়া কম 3000 মাইনষে। দেশো গেছে কাইল করোনা ভাইরাসর ধরা পড়া নয়া রুগীর সংখ্যা থাকি ডাবল আছিল বালা অওয়ার সংখ্যা। সিলেট বিভাগো আখতা করি বাড়ি গেছে পজিটিভ রুগীর সংখ্যা, বেমার থাকি বালা অইছইন 19 জন। শেষ অইছে বিশ্বনাথর দিতপুর ইকবালপুর ইসলামিয়া মাদ্রাসার বছরকি ওয়াজ। অত সময় হুনছিলা শিরোনাম, এখন হুনউকা পুরা খবর। ডর ভয়রে পাত্তা না দিয়া সিলেটর মাইনষে সুবে করোনার টিকা মাররা। টিকা মারা বাদে অখন পর্যন্ত কেউরর কুনু সমস্যা না অওয়ায় আম পাবলিকর মন থাকি ডর গেছেগি। এর লাগি সময়র লগে লগে সেন্টার অকলো গিয়া ভিড় কররা টিকা দেওয়ার মাইনষে। সিলেটো টিকা দেওয়ার লাগি সবর আগে আছইন রাজনৈতিক অকল। টিকা দেওয়ার লাগি কর্মী অকলরে লগে লইয়া আইরা তারা। হাসি খুশি করিয়া টিকা মাররা নেতাকর্মীন্তে। সিলেট শহরর ভিতরে আছে করোনার টিকা দেওয়ার দুইটা সেন্টার। উসমানী মেডিকেল আর পুলিশ লাইন হাসপাতালো দেওয়া অর করোনার টিকা। গেছে রবিবার করোনার গণটিকার দুই সেন্টার মিলাইয়া টিকা মারছিলা 529 জনে। পয়লা দিন যারা টিকা লইছলা, তারার শরীলো কুনু সমস্যা না অওয়ায় আম পাবলিকর মন থাকি আস্তে আস্তে ডর যাওয়া আরম্ভ অইছে। গেছে সোমবার 2 নম্বর দিন আগর দিন থাকি ডাবল মাইনষে টিকা লইছইন। ই দিন শহরর দুই সেন্টারো টিকা মারছইন 1219 জনে। এর মাঝে উসমানী মেডিকেলো 1069 জন আর পুলিশ লাইন হাসপাতালো 150 জনে। 3 নম্বর দিন মঙ্গলবার টিকা লওয়া মানুষর সংখ্যা বাড়ি গিয়া খাড়াইছে 2049 জনে। উসমানী মেডিকেলো 1778 জন আর পুলিশ হাসপাতালো 271 জনে টিকা মারছইন। বুধবার বিয়ান থাকি টিকা লওয়ার লাগি উসমানী মেডিকেলো ভিড় লাগি গেছিলা মাইনষে। বিয়ান 9টা থাকি বিয়াল 3টা পর্যন্ত টিকা দেওয়ার কথা থাকলেও মানুষর ঠেলায় বিয়াল 4টা বাজছে। বুধবার শহরর দুই সেন্টারো টিকা মারছইন 2932 জনে। এর মাঝে উসমানী মেডিকেলো 2651 জন আর পুলিশ লাইন হাসপাতালো 281 জনে। ইবায়দি সিলেটো করোনার টিকা লইয়া সবচেয়ে বেশি সিরিয়াস দেখা গেছে রাজনৈতিক অকলরে। বিএনপির নেতাকর্মী অকলরে টিকা দেওয়াত তেমন একটা যাইতে দেখা গেছে না, কিন্তু আওয়ামী লীগর এরা সুবে গিয়া টিকা মাররা। গেছে 4 দিনে উসমানী মেডিকেলো গিয়া টিকা লইছইন আওয়ামী লীগর আর আগর সাংগঠনিক সম্পাদক অ্যাডভোকেট মিসবাউদ্দিন সিরাজ, জেলা আওয়ামী লীগর সভাপতি অ্যাডভোকেট লুৎফুর রহমান, সিনিয়র সহ সভাপতি শফিকুর রহমান চৌধুরী, সেক্রেটারি নাসির উদ্দিন খান সহ কয়েকশো নেতাকর্মীয়ে। নেতাকর্মী অকল ইলাখান গিয়া ভিড় করায় স্বাস্থ্যর নিয়ম কানুন মানামানি কষ্ট অইযার। সিলেট জেলা আওয়ামী লীগর সিনিয়র সহ সভাপতি শফিকুর রহমান চৌধুরীয়ে জানাইছইন, করোনার টিকা লইয়া বিএনপিয়ে বউত জাতর আন্দু মাত মাতছিল, কিন্তু মাইনষে ইতা না হুনিয়া খুশি মনে টিকা লইরা। উসমানী মেডিকেলর deputy director doctor Himanshu লাল রায়ে জানাইছইন, সাইড এফেক্ট না থাকায় মানুষ রুজু বাড়া আরম্ভ অইছে। অখন পর্যন্ত যারা টিকা মারছইন, তারা সবউ বালা আছইন। তাই আমি সবাইকে আহ্বান জানাবো যে সবাই যেন এই ভ্যাকসিন টিকা নেয় এবং নিজেও সুস্থ থাকুক, অন্যকেও সুস্থ থাকায় সাহায্য করুক। তো আমি আশা করি যে আমাদের এখানে যে ব্যবস্থাপনায় আমরা ভ্যাকসিন দিচ্ছি, সেটা অত্যন্ত সুন্দর এবং একেবারে স্বাস্থ্যকর পরিবেশ এবং স্বাস্থ্যকর স্বাস্থ্যবিধি মেনে আমরা করতে পারছি। কারণ আমাদের এখানে টিকা কেন্দ্র যে জায়গায় হয়েছে, সেটা অনেক বিস্তৃত একটা জায়গা। দেশো গেছে কাইল করোনা ভাইরাসর ধরা পড়া রুগীর সংখ্যা গেছে পরশু থাকি একজন বেশি আছিল। দেশো গেছে কাইল করোনা বেমারি পাওয়া গেছে 388 জন। ই বেমারে দম গেছে আরও 10 জনর। বুধবার বিয়ালে স্বাস্থ্য অধিদপ্তর থাকি রুজকুর লাখান বিজ্ঞপ্তি ফাটাইয়া দেশো করোনার ই আপডেট খবর জানানি অইছে। স্বাস্থ্য অধিদপ্তর থাকি ফাটাইল বিজ্ঞপ্তিত জানানি অইছে, গেছে 24 ঘন্টায় দেশর সব সরকারি বেসরকারি ল্যাবো অ্যান্টিজেন টেস্ট মিলাইয়া একটা কম 15,000 স্যাম্পল পরীক্ষা করা অইছে। ই স্যাম্পল ইগুন পরীক্ষা করিয়া নয়া আরও বেমারি মিলছে 388 জন। অখন পর্যন্ত হকলতায় দেশো করোনা পজিটিভ রুগী মিলছে 5,39,153 জন। গেছে 24 ঘন্টায় মারা যাওয়া 10 জনরে লইয়া অচিন ই ভাইরাসে জান কাড়িয়া নিছে 8,239 জনর। ইবায়দি গেছে 24 ঘন্টায় বেমার থাকি বালা অইছইন 717 জন। তারারে লইয়া অউ পর্যন্ত ই বেমার থাকি দেশো বালা অইছইন 4,85,290 জন। অখন sylhetview24.com-র সৌজন্যে জানানি অর ফেব্রুয়ারি মাসর 10 তারিখ বুধবার বিয়ান পর্যন্ত সিলেট বিভাগো করোনা আপডেট। সিলেট বিভাগো গেছে 3-4 দিন একবারেউ কম কম মিলছিল নয়া পজিটিভ রুগী, কিন্তু গেছে কাইল বাড়ি গেছে। 24 ঘন্টায় আরও 22 জনর শরীলো করোনা ভাইরাস ধরা পড়ছে, আর ই বেমার থাকি বালা অইছইন আরও 19 জন। বালা খবর অইলো, গেছে কাইল সিলেট বিভাগো কুনু জাগাত করোনার মানুষ মারা যাওয়ার খবর মিলছে না। সিলেটর স্বাস্থ্য অফিস থাকি জানা গেছে, বুধবার বিয়ান পর্যন্ত সিলেট বিভাগো করোনা পজিটিভ অইছইন হকলতায় 16,074 জন। বিভাগর চাইর জেলার মাঝে মোট পজিটিভ অওয়া মানুষর মাঝে সিলেট জেলাত আছইন 9620 জন, সুনামগঞ্জর 2538 জন, হবিগঞ্জর 1986 জন, আর মৌলভীবাজার জেলার 1930 জন। গেছে 24 ঘন্টায় বেমার থাকি বালা অওয়া 19 জনরে মিলাইয়া অখন পর্যন্ত পুরা সিলেট বিভাগো ই বেমার থাকি বালা অইছইন 15,286 জন। অখন পর্যন্ত বিভাগো হকলতায় মারা যাওয়া 276 জনর মাঝে আছইন সিলেট জেলার 212 জন, সুনামগঞ্জর 26 জন, হবিগঞ্জর 16 জন আর মৌলভীবাজারর 22 জন। সিলেটর বিশ্বনাথ দিতপুর ইকবালপুর ইসলামিয়া মাদ্রাসার বছরকি ওয়াজ শেষ অইছে। ওয়াজো উপজেলার নানান এলাকার মানুষ আইয়া দলা অইছলা। সোমবার মোহাম্মদ চন্দন মিয়া, মোহাম্মদ জাহেদ মিয়ার সভাপতিত্বে আর মাদ্রাসার সুপার মাওলানা আব্দুর রবর পরিচালনায় মাহফিলো বক্তৃতা দিছইন হাফিজ মাওলানা ফখরুদ্দিন সাহেবজাদা ফুলতলি, মাওলানা আব্দুল আহাদ জিহাদি, মাওলানা এখলাসুর রহমান গহরপুরি, মাওলানা ইউনুস আহমদ, মাওলানা মুফতি নাজিম উদ্দিন তালুকদার, মোহাম্মদ ফয়জুল ইসলাম, মাওলানা আব্দুস শুকুর জিহাদি সহ আরও বউতে। অত সময় দেখছইন বাংলা ভিউ রাইতকুর খবর। লগে থাকার লাগি হকলরে ধন্যবাদ।